係陳海生 Michael， 畢業之後喺資訊科技行業做咗7年顧問，喺2013年正式加入力嘉精密有限公司，主要負責歐美客戶。力嘉精密由我爸爸陳漢雄先生喺1982年創立，由最初嘅玩具齒輪商發展到而家，業務已經延伸到高精度塑膠齒輪同零部件，應用喺汽車、醫療、機械人、電子產品、玩具等行業。近年公司以成為百年企業為目標，2019年開始啟動升級轉型計劃，涵蓋制度、研發、數字化同埋人才培養，為未來10年奠定基礎。喺研發上，我哋成立自主團隊，推動工藝、材料同產品創新，以 SAP 為核心，推動5年全面無紙化計劃，並積極引入 ESG 管理，將可持續概念融入企業策略同營運。喺人力資源方面，成立力嘉技術學院，提供系統化培訓，加強人才儲備同埋競爭力。我哋2年前開始籌備嘅國家級實驗室，於2025年底正式獲得認證，涵蓋物理性能、化學測試、齒輪箱 NVH、環境衝擊、防水性能同埋工業 CT 無損切片等檢測，進一步提升研發同檢測能力。2023年底，公司正式進入汽車座椅 HDM 領域，經過1年籌備，從場地規劃、產線建設到量產，而家已經全面進入穩定供應階段。預計2025年底生產嘅模組將覆蓋超過85萬架汽車，標誌住我哋喺汽車零部件領域嘅重大突破。我亦致力貢獻業界，喺2024年起擔任香港汽車零部件工業協會會長，希望以專業嘅知識推動產業進步。同時，公司亦注重家庭友善，舉辦快樂暑假活動，為員工子女安排暑期班，帶嚟充實而有意義嘅暑假體驗。非常感謝香港工業總會頒發香港青年工業家獎俾我，呢個係對公司持續努力嘅一份肯定同鼓勵。未來我將與團隊攜手，持續推進公司發展，為香港製造業嘅長遠發展貢獻力量。